హాయ్ యోస్ వెల్కమ్ టు ద ఛానల్. ఎవరైతే ఛానల్ సబ్స్క్రైబ్ చేసుకున్నారో వాళ్ళందరికీ కూడా చాలా చాలా థ్యాంక్స్. ఎవరైతే కొత్తగా చూస్తున్నారో వాళ్ళందరినీ రిక్వెస్ట్ చేసే ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. ఇట్లాగా బెల్ ఐకాన్ మీద క్లిక్ చేయడం మర్చిపోద్దు ఫ్యూచర్ నోటిఫికేషన్స్ మీ మెయిల్కి రావడానికి. సో ఈరోజు వచ్చేసి మనం ఇక్కడ ఫైనల్ ఎపిసోడ్ చూద్దామండి. ఇది వచ్చేసి మనం ఈ రహస్యం గురించి సంక్షిప్తంగా కంప్లీట్గా మనం ఒక ఓవర్వ్యూ అనేది చూద్దాం. ఇక్కడ అదేంటంటే, మీరు అడ్డుకునే దాన్ని మీరు ఆకర్షిస్తారు. ఎందుకంటే మీ భావాలు తీవ్రంగా దాని మీద కేంద్రీకరించబడి ఉంటాయి కాబట్టి. దేన్నైనా మార్చాలి అనుకుంటే మీ మనసు లోపలికి తొంగి చూసుకొని కొత్తగా సంకేతాన్ని, మీ భావాలని ఆలోచనల ద్వారా విడుదల చేసేయండి. వ్యతిరేకమైన అంశాల మీద దృష్టిని కేంద్రీకరించి మీరు ఈ ప్రపంచానికి ఎలాంటి మేలు చేయలేరు. ప్రపంచంలో జరిగే వ్యతిరేకమైన సంఘటనల మీద దృష్టి పెట్టడం ద్వారా మీరు వాటిని పెంచడమే కాకుండా మీ జీవితంలో కూడా ఎన్నో వ్యతిరేకమైన విషయాలని మీరే ఆహ్వానించుకోవడం అనేది జరుగుతుంటుంది. అంటే ప్రపంచంలో ఉండే సమస్యల మీద దృష్టి పెట్టకుండా మీ శక్తిని, ధ్యాసని నమ్మకం, ప్రేమ, సమృద్ధి, విద్య, శాంతి లాంటి వాటి మీద కేంద్రీకరించండి. మంచి విషయాలు అయిపోవడం అనేది ఎప్పటికీ కూడా ఉండదు. ప్రతి ఒక్కరికి సరిపోయేటన్ని మంచి విషయాలు ఈ లోకంలో ఉన్నాయి. సో జీవితం ఉద్దేశించింది సమృద్ధిగా ఉండడం కోసం మాత్రమే. మీ ఆలోచనల ద్వారా, భావాల ద్వారా అంతులేని సమృద్ధిని పొంది దాన్ని మీ అనుభవంలోకి తెచ్చుకునే సామర్థ్యం మీలోనే ఉంటుంది. సో ఈ ప్రపంచంలో అన్నింటినీ ప్రశ్నించండి, అలాగే ప్రశంసించండి, ఆశీర్వదించండి. అప్పుడు మీరు వ్యతిరేకతని తుడిచిపెట్టగలరు అనేటటువంటి ఒక నమ్మకాన్ని మీలో పెంపొందించుకోగలుగుతారు. అత్యున్నతమైనటువంటి ఫ్రీక్వెన్సీని ప్రేమతో మీరు చాలా చక్కగా విశ్వానికి పంపించగలుగుతారు. ఇంకా మీరు ఇక్కడ ఉన్నటువంటి ఈ విశ్వంలో ఉన్నటువంటిదంతా కూడా ఒక శక్తి అన్న విషయాన్ని మీరు గ్రహించగలుగుతారు. ఇదంతా కూడా శక్తే. అంటే మీరు ఒక శక్తి గల అయస్కాంతం అన్న విషయాన్ని, మీరు ఒక మ్యాగ్నెట్ అని తెలుసుకుంటారు. అందువల్ల మీరు ఒక విద్యుత్ శక్తిలాగా అన్నింటినీ మీరు ఆకర్షించుకోగలుగుతారు. మీరు కోరుకున్న వాటన్నింటినీ ఒక విద్యుత్ శక్తితో మీ వైపుకి తీసుకొచ్చుకోగలుగుతారు. మీరు ఒక ఆధ్యాత్మికమైనటువంటి జీవి. మీరు శక్తిని సృష్టించడము, నాశనం చేయడము సాధ్యం కాదు. అది రూపాన్ని మార్చుకుంటుంది అంతే. అందుకని మీలోని స్వచ్ఛమైన సారం ఎప్పుడూ ఉంటుంది అనేది మీరు గ్రహించాల్సిన విషయం. ఈ విషయం మీ ఆలోచనల్లోని నుండే జనిస్తుంది. అంటే మీ భవిష్యత్తుని సృష్టించుకోవడమే కాక మనం ఈ విశ్వాన్ని కూడా సృష్టిస్తున్నాము. అంతులేనన్ని ఆలోచనలు మీకోసం సిద్ధంగా ఉన్నాయి అన్న విషయం మీరు గుర్తుపెట్టుకోవాలి. జ్ఞానం, ఆవిష్కరణలు విశ్వజనీయమైన మస్తిష్కంలో సంభావ్యతల రూపంలో ముందే ఉన్నాయి. అది మనిషి మేధస్సుని వాటిని వెలికి తీసుకురావాలి అని ఎప్పుడు కూడా ఎదురు చూస్తూ ఉంటాయి. అంతా మీ చైతన్యవంతమైనటువంటి మనసులోనే ఇవన్నీ కూడా ఉన్నాయి. అంటే మనమందరం ఒకరితో ఒకరం ముడిపడి ఉన్నాం. మనమందరం ఒకటే. మీ గత జీవితంలో కష్టాలని వదిలేయండి. సంస్కృతి, నియమాలని, సామాజిక ఆచారాలని వదిలిపెట్టి మీరు తగిన జీవితాన్ని సృష్టించుకోగలిగిన వారు మీరొక్కరే. సో మీ జీవితాన్ని మీరే మీ చేతుల్లోనే ఉంది అన్న విషయాన్ని గుర్తుంచుకోండి. మీ కోరికలని ప్రత్యక్ష రూపంలో చూడడానికి దగ్గర దారి మీరు కోరుకున్న వాటిని అంతిమ సత్యాలన్నీ తెలుసుకోవడమే. మీరు ఏదైతే కోరుకుంటున్నారో అదే మీకు జరుగుతుంది అన్నది ఎప్పుడు గుర్తుంచుకోవాల్సిన విషయం. మీ శక్తి మీ ఆలోచనల్లోనే ఉంది. అందుచేత చాలా జాగ్రత్తగా మీరు ఆలోచన మీద దృష్టిని కేంద్రీకరించండి. ఇంకోలా చెప్పాలంటే గుర్తుంచుకోవడం అనే దాని గురించి గుర్తుంచుకోండి. సింపుల్గా చెప్పేటటువంటి ఒక మాట. అయితే ఇంకా చెప్పేది ఏంటంటే, ఈ రహస్యం నుండి మీ జీవితం తాలూకు బ్లాక్ బోర్డ్ని మీరే కావాలనుకుంటున్న విషయాలతో మీరు నింపుకోవాల్సి ఉంటుంది. మీరు చేయాల్సిన ఒకే ఒక్క పని ఎప్పుడూ బాగా ఉంది అని మీరు ఎప్పుడూ కూడా మీ మనసులో అనుకుంటూ ఉండడం. మీరు మీలోని అంతర్గత శక్తిని ఎంత ఎక్కువగా వాడితే అంత ఎక్కువ శక్తిని మీ వైపుకి ఆకర్షించుకోగలుగుతారు. మీ దివ్యత్వాన్ని మీరు స్వీకరించే సమయం ఇప్పుడు చాలా ఉంది. అంటే మిమ్మల్ని మీరు పూర్తిగా నమ్మి మీరు ఏదైనా చేయగలరు అనే నమ్మకాన్ని, మంచి ఆలోచనలని మీ వైపుకి ఎప్పుడూ నింపుకుంటూ ఉండండి. మనం ఒక శోభాయమానమైన యుగంలో ఉన్నాం. పరిమితమైన ఆలోచనలు మనం విడిచిపెట్టినప్పుడు సృష్టిలో ప్రతి రంగంలోనూ మనం మానవ జాతిని తాలూకా నిజమైన దివ్యత్వాన్ని అనుభవించగలుగుతాం. మీరు ఏ పనినైతే ప్రేమిస్తారో దాన్నే చేయండి.
మీరు ఆనందాన్ని ఏది ఇస్తుందో తెలియకపోతే మిమ్మల్ని మీరే ప్రశ్నించుకోండి, నా ఆనందం ఏంటి అనేది. మీరు మీ ఆనందానికి అంకితమైనప్పుడు మీరు ఆనందమైన వస్తువులను, వెల్లువలను మీ వైపుకి ఆకర్షించుకోగలుగుతారు. ఎందుకంటే మీరు ఆనందాన్ని అక్కడ ప్రసరింపచేయగలుగుతున్నారు కాబట్టి. రహస్యం తాలూకు జ్ఞానాన్ని మీరు ఇప్పుడు నేర్చుకున్నారు కాబట్టి దాన్ని ఎలా ఉపయోగించుకోవాలి అన్నది ఇప్పుడు మీ చేతుల్లోనే ఉంది. మీరు దేన్ని ఎంచుకున్నా అది సరి అయినదా కాదా అనేది చూసుకొని అది మీకు సరి అయినది అని కనుక మీకు అనిపించినట్లయితే ఈ ప్రపంచంలోని శక్తి అంతా మీ చేతిలో ఉన్నట్లే. ఇదే ఈ రహస్యం తాలూకా ఒక ముఖ్యమైనటువంటి ఉద్దేశం. సో గైస్, ఇది లాస్ట్ ఎపిసోడ్. దీన్ని బట్టి మనకి తెలియాల్సింది ఏంటి అంటే కనుక రహస్యం బుక్లో చెప్పింది ఏంటి, లా ఆఫ్ అట్రాక్షన్ గురించి మెయిన్లీ చెప్పడం జరిగింది. ఏదైతే మీకు కావాలో దాని మీద ఒక క్లారిటీ, అది మీకు కావాలి అనేటటువంటి నమ్మకము, దాన్ని మీరు చేయగలరు, మీరు పొందగలరు అనేటటువంటి ఒక నమ్మకము, ఆ ఫ్రీక్వెన్సీని విశ్వానికి పంపించడం ద్వారా మీరు మీకు కావాల్సిన దాన్ని మీరు పొందగలుగుతారు అనేది ఇక్కడ లా ఆఫ్ అట్రాక్షన్లో చెప్పడం జరిగింది. లా ఆఫ్ అట్రాక్షన్ని ప్రతి ఒక్కరికి కూడా చాలా క్లియర్గా అర్థమయ్యేటట్టు చెప్పడం కోసమే ఇక్కడ రచయిత ఈ బుక్ని విడుదల చేయడం జరిగిందనమాట. ఈ బుక్ని విడుదల చేసినప్పుడు తను ఫేస్ చేసిన ప్రాబ్లమ్స్ని, తను ఎలాంటి సిచ్యువేషన్స్లో ఈ బుక్ని చక్కగా ఈ బుక్ ద్వారా తను ఎంత సంపాదించుకున్నారు, మళ్ళీ ఎలా తన జీవితాన్ని నిలబెట్టుకున్నారు అనే దాని గురించి తను ఇక్కడ చాలా క్లియర్గా చెప్పడం అనేది జరిగింది. ప్రతి వ్యక్తికి కూడా తన ఆలోచనల మీద మాత్రమే, తనకి తెలియకుండానే తను చేసేటటువంటి ఆలోచనల ద్వారానే తన జీవితం అనేది మలుపులు తిరగడం అనేది జరుగుతూ ఉంటుంది. తన జీవితం ఎటువైపు వెళ్ళాలి, ఏ విధంగా ఉండాలి అనేది మనకిగా మనం నిర్మించుకోవాల్సినటువంటి విషయం. అదే ఈ బుక్లో చెప్పేటటువంటి ముఖ్యమైన విషయం. అంటే మీ ఆలోచన శక్తిని సాధ్యమైనంత వరకు కూడా పాజిటివ్గా ఉంచుకోండి. ఎప్పుడు మీ చుట్టూ పాజిటివ్ వైబ్స్ ఉండేలాగా చూడండి. వేరే వాళ్ళ ఆలోచనల్ని మీ ఆలోచనల మీద ప్రభావం చూపించేలాగా ఉండకుండా మీరు ఏదైతే చేయాలనుకుంటున్నారో దాని మీద ఒక నమ్మకము, ఒక క్లారిటీ అనేది పెట్టుకొని దాని మీద మీరు వర్క్ చేయడం అనేది చేసినట్లయితే కనుక మీకు కావాల్సింది మీకు ఖచ్చితంగా దొరుకుతుంది. ఇక్కడ మీకు బుక్లో చెప్పినప్పుడు చాలాసార్లు కూడా డబ్బు గురించి కానీ ఇంకా దేని గురించి అయినా చెప్పినప్పుడు మీరు ఏది కోరుకుంటారో అది విషయం ఇస్తుంది అంటే, విషయం ఎక్కడి నుండి తీసుకొచ్చి ఇవ్వడదండి. యూనివర్స్ అనేది ఎక్కడి నుండో తీసుకురాదు, మీకు దానికి సంబంధించినటువంటి దారులని చాలా ఈజీగా మనకి కనిపించేలాగా చేస్తుంది. మన కళ్ళ ముందే ఉంటాయి ఒక్కొక్కసారి, కానీ మనకి కనిపించదు. అలాంటి సిచ్యువేషన్లో కూడా మీ ఆలోచన అనేది నాకు తెలుస్తుంది, ఇది నాకు తెలుసు అనేటటువంటి గట్టి నమ్మకంతో మీరు ఉన్నప్పుడు మీకు అక్కడ మీకు కావాల్సింది మీకు కనిపిస్తుంది అనమాట. సో దట్ మీ వర్క్, మీరు చేసేటటువంటి పనులు, మీ ఆలోచనలన్నీ దాని మీదకి వెళ్ళి మీరు చేసే పనులు ద్వారా మీకు కావాల్సింది మీకు దక్కించుకునే అవకాశాన్ని అక్కడ మీకు కల్పించడం జరుగుతుంది. సో ఇక్కడ ఏంటంటే ఏది కూడా పని చేయకుండా ఏది జరగదు. సో డ్రీమ్స్లో బతికేస్తామంటే కుదరదండి. కానీ ఆ డ్రీమ్కి తగ్గట్టుగా మీరు దానికి సంబంధించినటువంటి ప్రణాళిక వేసుకొని దాంట్లో కంపల్సరీగా చర్య అనేది కంపల్సరీగా ఉండాలి. అందుకే చెప్తారు మీ గురించి మీరు పని చేసుకోండి అనేది. అంటే మీరు ఏదైతే అనుకుంటున్నారో దానికి సంబంధించిన దారి మీకు తెలియాలి అంటే ఫస్ట్ మిమ్మల్ని మీరు పూర్తిగా ఆ వేలోని మీరు ఉంచుకోగలగాలి. ఆ పాజిటివ్నెస్ని, అది చేయగలను అనే నమ్మకంలోనే ఆ ఫ్రీక్వెన్సీని మీరు సెండ్ చేయగలగాలి. అప్పుడే మీకు దారులు అనేవి కనిపిస్తాయి అన్నమాట. సో అదే ఈ సీక్రెట్ అనే బుక్ ద్వారా చెప్పడం జరిగింది. ఫస్ట్ రచయిత దగ్గర ఏమీ లేదు, కానీ ఇప్పుడు కొన్ని బిలియన్ కోట్లు ఆమె దగ్గర ఉన్నాయి. అంటే ఒక బుక్ని అమ్మిన తర్వాత తను ఒక సినిమా తీసేటంత డబ్బు తన దగ్గరికి వచ్చింది అంటే తను ఎంత ఫ్రీక్వెన్సీని తను యూనివర్సిటీకి పంపించి ఉంటారో అనేది మనం ఒక ఎస్టిమేషన్ అనేది వేయచ్చు. అయితే ఇక్కడ నేను చెప్పాలనుకునేది ఏంటంటే మీరు చేసే పనిలోని ఖచ్చితమైన క్లారిటీ ఉండాలి. అలాగే దయచేసి పక్కన వాళ్ళ ఆలోచనల మీదకి ఒక నలుగురు నెగిటివ్గా ఆలోచించే వాళ్ళ మధ్యలో మీరు ఉన్నప్పుడు ఆ సిచ్యువేషన్ నుండి బయటపడడానికి సాధ్యమైనంత వరకు ట్రై చేయండి. అక్కడి నుండి వెళ్ళిపోండి. ఫస్ట్ వెళ్ళిపోయారంటే ఎలాంటి సమస్య ఉండదన్నమాట. సో అది ఈ బుక్లోని చెప్పేటటువంటి ముఖ్యమైన విషయం. మిమ్మల్ని మీరు మీలోనే ఉంది, అది మీ చేతుల్లో ఉంది, దాన్ని మీరు ఎలా నిలబెట్టుకోవాలి, ఎలా చేసుకోవాలి అనే దాని గురించి చెప్తున్నారు. ఫస్ట్ ఆఫ్ ఆల్ లేజినెస్, బద్ధకం అనే దాన్ని పక్కన పెట్టి మీరు చేయాలనుకునే పని మీద మీరు కాన్సన్ట్రేషన్ చేసి మీరు ఏం చేయాలనుకుంటున్నారో దాని మీదకి మీరు దృష్టిని మళ్లించినప్పుడు దానికి సంబంధించినవే మీకు తెలుస్తూ ఉంటాయి అన్నమాట. సో ఇది ఈ బుక్లో చెప్పేటటువంటి ముఖ్యమైన ఉద్దేశం అండి.
సో నేను మ్యాక్సిమం ఇంకా దీనికి సంబంధించిన లా ఆఫ్ అట్రాక్షన్కి సంబంధించిన టిప్స్, ట్రిక్స్, అట్లాగే మెడిటేషన్ వీటికి సంబంధించినవి కూడా చెప్తాను అప్కమింగ్ వీడియోస్లోని. హోప్ మీ అందరికీ నచ్చింది అనుకుంటున్నాను. ఈ ఎపిసోడ్స్ అన్నీ కూడా నచ్చినట్లయితే లైక్ చేయండి, అలాగే మీ కమ్యూనిటీస్లో షేర్ చేయండి. ఛానల్ సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోద్దు. ఫ్యూచర్లో మీకు అన్ని అప్డేట్స్ మా ఛానల్కి సంబంధించినవి మీకు ఫ్యూచర్ నోటిఫికేషన్స్ కింద రావడం అనేది జరుగుతుందండి. వీటితో పాటు చాలా రకాల టిప్స్ అండ్ ట్రిక్స్ నేను మీకు ఇవ్వడం అనేది నా వ్లాగ్లో జరుగుతుంది. సో గైస్, మరో కొత్త టాపిక్తోని మళ్ళీ కలుద్దాం. అప్పటిదాకా నమస్తే.